is the main from the brain all the way to the neck. So this is the main nerve. So main nerve next to collarbone. When I press over here, press ayo, short pain. Number 2, press little bit also ayo. Number 3 here, pom pom pom, and number 4 here. So you see 係我撳你呢度痛啊，呢啲痛啊係唔啱㗎。喺呢個細細力撳你右邊啊，呢度又係，當左邊又係 keep。So the left and right are still 1, 1, 2, 3, 4, 4. So that means that the neck not in the correct position. That's why always got a headache, difficult to sleep, and then numbness, difficult breathing also. See the second one, this hand, 呢隻手咁樣上嚟到，呢度緊實嘅上唔到，當掂唔到你陀。呢個邊皮上咧又係嚟到要實晒，第三咧嚟到呢邊咧硬實嗰。第四平線一條，呢一種轉你後邊，轉唔到，好細力咁轉後邊啦，去唔到，好痛喎。同埋呢個咁樣反手咧都開唔到。Suppose it can open 90 degree and this one can go behind but cannot. After that, no more. So this time 咧就一樣啦，呢個咁樣上咧呢咁樣嚟到呢度又係棘住晒，邊皮咁樣上咧又係棘住晒，一樣。第三咧又係呢度拉實打，第四咧喺隻手 stop 喺度，一轉去後邊咧嚟到呢度全部都 jam 咗，轉唔到，所以呢個反手咧都開唔晒。Jam咗。So the problem solved from here, like this one, and this one, and this one. The neck high low rotation. After that, no more. See the neck on left side stiff, and right side here tense. See left side stiff, and right side here very tense, and here also uncomfortable. Neck problem. Neck affected the upper part. 好啦。Okay. 陣間 brand new. Okay. Relax 啊。放鬆嘅落。上落上，睇翻我隻手 ，very good。哎呦，睇到犀利，再嚟到呢邊啊，睇翻我隻手 ，very good，冇錯。哇，睇到犀我呢度北呢度唰，and my job is done。嗱，頭先我就做咩咧？我就乜都冇做，就係咬媽咪嘅頭咧，左邊咧、右邊啦。頭先咧學同埋個聲唔同嘅，咁依家再試翻嘅喎。嗱，開一般位，2、3、4、大力㗎，1、2、3、4，依度咧全部都鬆咗，依個鬆咗你睇呢隻手啊，頭先隻手比較緊啲實啲啲啊，哇！依家咧就個 mechanism 全部都舒服咗，呢個咧都輕鬆咗，呢個咧即係嚟呢度咧上落咧都鬆咗。頭先轉後邊唔得嘅 ，same thing all the way straight. Put one stopper, just one cannot go behind now. Here is my hands, my stomach, and also very easy and all the way can touch my chin. 呢度全部冇嘢鎖咗咯，鬆咗好多喎，因為耳頸唔啱，整到你手好唔舒服㗎，由頭啊、眼啊、毛啊。喺呢隻手頭先咁樣開唔到嗱，鬆咗好多啦。頭先呢隻手咧，哇，上到好辛苦喎。嗱，又係啦，呢個咁樣上會打到我頭先啦，幾輕鬆晒。所以講 mechanism 好重要㗎。見到我手，咁第三咧收力呢邊上落，接咗。第四咧平線，即係一個 stop 把，邊個我個褲2，同埋呢度可以見到我隻。就冇痛咗啦，你有 no restriction 啦。頭先開手都好困擾嘅，呢度開1、2、3，哇幾舒服咗喎！嗱，依家睇個 neck 咯喎，個 neck 一轉咗，卜90度，睇到話俾，哇呢個都唔會靚仔喎，睇到咁辛苦，就呢度睇上都鬆咗啦，舒服啦。你睇兩隻手幾輕鬆 ，I believe I can fly。I believe I can touch the sky。再呢個轉兩隻手轉嚟後邊咯，啲，同埋咧可以打到我條褲都得。哇，鬆晒喎！再呢邊咁樣開咧，都鬆晒咗。that's why 啊，你嘅 mechanism 啊 offset 咗。that's why 你做 restaurant 長嘅時間啊，好多係頸啦、shoulder 整到哇，夜晚瞓覺成身硬
好唔舒服，好唔舒服。連個手指都全部痛啊！飛啊飛飛。我啲手我冇自覺㗎。冇知覺啊！而家全部呢度咯，一嗱依家撳落去，嗰種痛只係仲定咗啦，舒服咗啦。咁我繼續咯喎，拉耳仔啊，Lily，放鬆啊，Lily。OK。拉耳仔，呢邊。OK。拉另一隻耳仔啊！哇！我畫花都咁靚女嘅原來。睇翻晒你嘅手啊，啲手臂都係好重要嘅。手嗰度唔直㗎。係啊，喺呢個手咁上啊，都開始棘咗啊，喺呢個落啊，都落唔晒，喺同呢個 suppose 90 degree 啊，呢個側度啊，喺咁樣落少少啫，都開始呢度全部都痛咯，唔啱。所以呢度咧 position 都唔啱，呢度咁樣。最其實手指公咁樣上啊，呢個上嚟到呢度棘住晒，痛痛嘅，痛痛。落第4個手指都實實緊緊嘅，呢度唔啱啊。放鬆啊！嚟滴齊咯。啱咗啦。翻隻手啊！哇！幾大聲啊！卜卜。呢個啱咗咧，呢個手咧就可以上到90度，呢個手咧落到鬆咗啦。At least 90 degree 啦 ，easy and left right rotation good。你嘅呢隻手就辛苦啲啦。呢個咧就冇知覺，三隻冇知覺，三隻冇知覺喺呢度上啊，喺呢度上唔晒，全部棘字咗。呢個落咧又係呢度棘住晒，係嘛？在呢邊開咧，全部都棘住晒，呢邊咧好唔舒服。喺手指公呢度咧實晒，呢度落咧又係好唔舒服。呢度喺90度咁樣落嚟到，全部都痛。放鬆啊！聽到咕咕咕咕聲喎。correct。就翻呢個位。哇！一根塞晒咗你。係塞晒咗。滴咗啦。呢個滴咗咧，呢個手上，呢個手落。轉咗鬆咗好多啊！呢個手指上到，輕鬆咗，輕鬆係等佢血行翻上嚟一，最其實呢隻啦，90度咗。講呢啲位，要翻張相先。快用幾開心咗佢呢個手唔值得啊！好似佢嗰手都唔值得，佢有啲好大啊！哦，呢個正常嘅，唔係我哋唔係睇入邊嘅，喺出邊呢度。睇出邊。呢個睇好似你睇個手都係呢度腫嘅。我哋睇呢度。我成日呢度話呢度整咗成日咁樣喎，行到又唔得㗎，所以成龍咁樣抹腳啊！唔係，即係企有冇力嘅？好啦，有冇出嚟㗎？係咯，所以我話全身我都唔得。成身都係執靚你。好啦，一執翻你兩個 shoulder 個位啊。shoulder 係佢1、2、3。shoulder 係呢邊啦，1、2。讀聲。哇！聽到幾大聲啊！作。依家兩隻手咧，移嚟移，輕鬆。你聽唔聽隻襪開咗？係邊嗰度唔伸嘅？樣咧？即刻嗰擠入去。你幾實咯？係啊，呢度鬆咗啦。咁依家兩隻手放後邊啊，手指穿手指。very good。依家咧就係執翻你隻頸啦，你嘅氣門啦，你個位啦，同埋你嘅腰骨。Just relax 啦 ，sit on my leg。啱。呢邊你睇啊，我轉呢度實實喎，但係我推呢邊咧，呢邊腍腍嘅喎，呢度咧 mechanism very good。嗱啲膝啊，see very hard。呢度實實轉唔到，呢邊咧就輕鬆，證明你尾龍骨都歪咗一邊，所以整到你成個人好攰。係響邊度咧？嚟啦，哇！
嘅 neck 脱得，你個 lower back 脱得 ，that's why affected 咗。日日都唔舒服，同埋你腳冇力企唔穩。係啊，企唔穩啊。1、2、3、4、4、5、呢度全部都越嚟越輕鬆、舒服、輕鬆。係啦，舒服好多啦。好，企起身啦，睇下你嘅情感有 which way 啊？所以呢個頸啱啱咗咧就鬆啦，呢個好重要㗎。呢個 hip 上位係都唔啱咧。所以我成日腳臂咯，腳臂、膝頭哥痛咯，腳仔又唔得咯，白盤夠實咯。有時企耐唔得，坐耐唔得，全部都要盤㗎。或者係長短腳啊，有 flat foot 啊，或者係巴啊，或者係 bow leg 啊 ，X 嘅全部都係呢個做法㗎。咁之後 check 下先呢邊，呢邊，咁你呢度第3日卜卜，呢個第4，呢個卒卒，呢度睇你左邊啊，1、2、3、4 ，OK， 但係右邊啊，你呢邊唔得，呢邊唔得，係啊，唔得，呢度唔得，呢度仲唔得，嗱，細細你見下呢度，呢個最痛啦，同埋呢個最痛，呢個最痛，所以你嘅問題咧就係呢個 pelvis 位咧 offset 咗，有少少咁嘅嘢，哦，所以企得太耐好冇力㗎，好冇力㗎，係啊，有時有作字嘅。作字，又有特字啊，有特字。好，咁呢度1、2、3，好啦，可以執靚靚嘅。好，咁你放喺耳仔，冚耳仔，冚耳仔咁樣啊，OK。放鬆。高咗兩寸，而家再調翻。第3、第4、第5，呢度4個手指撳啊。第3、第4、第5，舒服啦，喂，舒服咗好多啦，very good。好啦，依家你哋打側瞓啊，打側瞓，咁啊，等下，腳直啊，腳彎啊。好啦，依家咧就係執翻你嘅 mechanism 咯，呢度一定要啱，同埋呢個轉嘅位咧都要係啱嘅，係轉左轉右啊。咁呢個轉左轉右咧係相反嘅，呢個離前面，呢個係後邊咧，一個前一個後，好實，好緊，係轉唔到嘅。所以呢個 jam 有邊度 jam？呢度呢3個啦。滑卜卜，2、3，哇，啱咗啦！呢個啱咗咧就好輕鬆。咁嗌跳到㗎啦喎，very good。咁我哋另外一邊啊，你哋 sister no join 啊？我 working 啊，姐 study 啊 working。And how about this one? Your same opposite rotation. This one can go front and back. So front and back also you can see. Or jam, can't rotate at all. So stiff tension is formed here. And hit this 3 point. Lock jaw. That's why I feel whole stiff. Pop pop now. Alright. So this one unlock jaw. 依家咧好輕鬆。咁依家就好輕鬆嗰種，好容易轉咗啦。呢度冇 lock 咯。呢度冇 lock 咁嘅 situation 咧。又可以咁樣行翻順利啦。好，你呢喺上高啊。啱啦，咁有啲啊。如果係即做即耐咗少會唔會服啲？其實講真，好多人Chris 一整完咗係咪大擺冇事咗㗎？其實一執完咗咧，你個吉係啱咗嘅。陣間我會教你幾個動作係我點樣去照顧好啲。係如果唔係啊，一啲係如果你做食嘅。你咧做食一執到，哇好舒服，陣間你翻啲但係唔一樣嘅動作，太長嘅時間咧，佢就會鎖翻。鎖翻嘅係我哋生活習慣準確嘛。冇所謂，教你咧，你繼續做翻嘅嘢冇所謂，但係教你少少運動翻，係 reset 翻你個嗰啲structure咧，咁咧你可以耐啲，可以如果你日都有做翻運動，咁你個成個格局咪靚咯。得嚟，OK。依家咧就係出你嘅 nerve system 咯喎 ，nerve system 喺邊度咧？咪嘅淋巴 L3、L4、L5、S1，你用過第3、第4、第5坐骨神經。坐骨神經有4條大筋咧，係咁樣落到去左邊，咁又有4條大筋咧，去到右邊。呢啲4條大筋唔可以拔到，又唔可以呃到。後邊度咧啱你 underwear
所以呢個咧係 L3，哇痛喎！喺個 L4，哇好痛喎！L5 I know you know and S1. So whatever is even touching here, painful. Painful. This 4 point painful no good. Means the blood circulation flow not well to the leg. That's why easy get tired, numbness, and sometimes at night feel cold and uncomfortable. So whatever here all pain is actually the problem is from hips, not in correct position. So then the second, 你睇呢隻腳彎嚟到呢度maximum. See, suppose the knee to the chest about 3 to 4 finger. 一點樣推都好實緊，如果咧90 degree 唔啱㗎，唔啱。咁第二咧，呢隻掣嚟呢度咁樣開咧，又開唔晒，仲爭幾多 ？About 6 finger. See, that's very painful from here and here. Means our mechanism not in the correct position. Painful. And the third one, because of this part affected the knee. Okay lah. Let's say you can feel the tension, especially here. No good, cannot open. After that, put it become yoga master. Now about your left leg, here, 1, number 3, also pain. Number 4, I know. Number 5, just and here, see, 1 finger just touch on it, 整，咚， see all pain, structure no good. 呢個彎咧又係實緊落唔晒 ，L shape 90度，點樣撳都好落唔到。第三咧，呢個掣嚟呢度咁樣開。又係落唔晒，同側6個手指位，呢度最痛，最痛啦，同埋呢個咁樣撳都好唔舒服啦。最痛係呢度啦，叮，好啦，陣間咧，relax 下 Lily，breathe in， out， breathe in， 哇，呢個聲 crop， 2， 3 and 4， good， your knee。1, 2, 3 and 4. Good. Another leg. Wow, so loud. 1, 2, 3, 4. Correct. And the knee. 1, 2 and 3. 頭先拉嗰時聽到焗聲其實執翻你嘅成個 pelvis 同埋成個 line 嘅。咁一執完咗咧，再睇翻佢咯喎。On the way line, number 3, number 4, number 5, 3, 4. The pain also different. If the pain different means the socket in position means the blood can flow nice and the mechanism all better. Here no compression, so better. So here good. Now we can see the mechanism. So this one back, 彎腳哇！而家去到邊度咧？About 4個手指到膝頭得，3個手指得，2個手指。但係咧鬆咗喎，舒服咗咯。但係咁都舒服咗好多咯。頭先抹腳抹唔到嘅，聲度聲叮。可以做到個床啦，呢度咁樣落，哇 ，so nice 嗱，press下下 also， the pain also different， 嗰種痛都唔晒，舒服咗好多。咁啊，啲人啱咗咧，咁樣膝頭哥咧都好，舒服咧。咁啊，睇下你嘅左腳咯喎。呢邊都一樣啦，又係一樣啦。第3、第4、第5坐骨神經，3、4、5坐骨神經，呢隻腳彎4個手指，10個手指，下達永遠都得，好細力咁樣惡幾鬆咗喎，鬆咗咧呢個邊皮咁樣開咧，又好輕鬆，睇見到張。頭先又痛到你嚟嗰度，而家舒服咗啦。咁依家咧睇下力入膝頭哥，撳呢度，很放心。哇，點解人啲勁放心？Nice，所以依家咧就係執咩咧？執翻你嘅 hips 多啲咯，你有個 knee ankle make it more precise 個位咯。放鬆下啲嘢。我啲腳仔又痛死我。係啊，心一風嚟嘅呢啲。So can speak Cantonese?
少，兩邊就傾啲先，傾啲先，少少。So you are born in state. Yes. 哇！咁你喺美國都好耐㗎咯喎。好耐咯。好耐啦，我哋86年去咗美哇國。！86年喺嗰度咗啦。啊86年我就係10歲啫。我未出世。你未出世。如果你去美國嗰一間係排你隊。排隊啊？係啊，我哋美國啲人做餐館，係啊好多好多都病凍。最多嗰時我去到響紐約，哇！我差唔多係10點朝頭早排隊醫到夜晚4點零鐘。特別你咁 nice 啊，個個好中意想幫你做啦。係啊，開心啊最緊要。係啊，我去嗰度去一間啊，真係做唔切啦。我開餐館，餐館有咩用嘅？開餐館煮嘢俾人食。成日。你去日去美國？不丹同埋去咗菲律賓。哦，佢有咩菲律賓醫總統。哦，醫總統。哦。總統。美國。哎呀，嗱，依家靚晒咗咯。依家 Lily 你隻腳咧就好輕鬆，咁樣開又得，咁樣閂又。我行到唔得啊，痛死哎呀，我陣間你又行 shopping 咯。你睇我呢度幾實啊，成日好實啊。依家淋嘅咧，幾輕鬆咗，喺呢度都幾輕鬆咗。喺撳呢啲差唔多大筋，又唔痛咗喎，好緊要㗎！如果你唔啱啊，又痛，佢脹又腫，腳又冇力咯。係啊，冇力咯。依家咧最重要啊，佢嗰個肩膊。嗱，一到背嗰陣時扯，我根本唔行得到啦。冇問題，依家突都有啊。依家調理翻你嘅成個身體嗰啲血管啊、空氣啊。原本我冇血壓高啊，整我個肚咪血壓高咯。梗係啦，你瞓得唔冧啊。係啊。冇瞓覺瞓得唔好啊。又冇瞓覺。哎呀，好養生真好啊。好放鬆鬆啊！依家調理翻乜嘢咧？就係你嘅成個頭部頸。因為我哋日都瞓唔到覺，全部都響頸唔啱，扎住咁樣頭腦行得越唔nhanh，呢個手肩膊全部都。成日後痛。放鬆鬆啊！你感覺到嘅呢個雙落，feel 到你嘅成個身體會停動咯。哇！聽到個頸聲冇？幾大聲個頸？好大聲。就係頸唔靚咯。哇！依家咧一拉完聽，幾多聲喎？陣間你就算。哦，頭先拉佢咚，呢個咚最大聲咧就喺呢度。哇！咁呢一隻腳咧就越嚟越。成日腳呢度骨啊冇力咯。係啊，嗱，依家越嚟越鬆咗啦。呢個咧都越嚟越鬆咗，成個瑜伽老師咁。Yoga Master，所以近來你啲心咧全部神經線都冇塞咗啦。好舒服嗰種感覺，然後即係掂下都唔得。好啦，休息1分鐘。哇！係啦，慢慢調翻鬆你先。呢邊。係啦，你先啊！依家起碼容易熬位咗。熬咗，起碼你一隻腳熬得到先，一到第二隻腳，好咗好多喎，鬆咗好多喎。鬆咗，係啊，呢度仲唔夠鬆型嚟解，所以而家係熬咗幾十年。我呢度係係啊。好，依家試你啲大筋啊，Lily放鬆啊。好，依家就係睇你呢兩個大筋有冇塞先啊。呢係1、2、3。呢度啊。呢度4。係呢粒唔舒服。咁呢邊咧1、2、3。哇！呢邊咯，就係啊，呢度兩邊好實，同呢度一樣，呢度兩邊實實啦。呢個腳彎喐喐，呢個開。哇！又係實實咁開咗。喺呢個咧，因為點解咁實啊？要放鬆啊！喺呢個係咪咁撳推落去推唔到？係呢度一推落去啊！呢粒最酸㗎，嚟呢度酸咯，你一係就酸咯。同埋你呢個咧，呢度撳落去啊，喺酸酸嘅呢粒，酸酸嘅。
都能活嘅仔，十炮，要唔要？咗先，全部硬實。依家係幫你肌肉開翻鬆嚟嘅。That's why just now feel better already. Now still fine tune all the muscle. Because for so long already, now I have to reset all the muscle. Right? Relax a little. 依家等下你撳呢度推，舒服咗。嗱，依個咧，有分別咗喎。依家鬆咗，依家再鬆啲俾你先。依個咧全部鬆咗啦，但係依個咧，哦，你依粒，好強啊呢個。呢個咧又鬆咗，呢個又鬆咗，我嘅試試俾你啊！好痛啊！OK 啦，咁咪得咯。再轉翻去前邊咧。頭先攞油棘晒佢啫。係棘晒。棘晒啦，唔係整到你入邊錯得太就好冤。係啊，係啊。講咁多嘢咩？計估。我哋得把嘢把。依家嘢咁樣先。邊度唔舒服？呢個嗰個，但係好容易掂到張床少少，你咪翻上嚟啲，調翻嗰個牙位。呢個咧，呢個鬆好多喎。呢個鬆好多，依家睇下下底呢啲位啊。好痛啊！你哋全部牙位拉翻鬆佢，唔係日日都要好緊，同埋要好實。呢個係陣間教你拉翻個筋啦，再坐翻起身啊！開大床先，入翻入邊。依家全部啱咗咧，最緊係 take care 個 posture 咧。咁你嘅咧就唔好綁緊腳咧，個頭唔會耷耷，盡量睇上高，睇90度，唔好日都睇地下，睇有冇錢唔好啦。咁就係第二咧，帶翻個 neck support 補翻。咁咧坐咧暫時唔係挑腳先咧，唔係挑左，唔係挑右先，俾翻直嘅 balancing 嘅 structure先。咁第三咧。可以食翻維他命，因為你全部筋實啊，食維他命 B 係好重要。B 愛 one boy
Y6、Y12、B1、B5、B6、B7係俾翻神經線送，唔係你明擺心乜實晒好麻煩。所以呢個咧，因為我好多客仔都係有風啊、手臂啊呢啲，全部都係唔夠維他命。嗱咪我呢個三麻痹咯，麻痹咯，因為全已經塞咗。係點樣食咧？食2粒，食飽飯食呢度60粒可以食1個月嘅，因為維他命食完咗，你都可以補翻維他命，呢個好重要嘅。OK。咁第二咧就係呢個膠質，全部你嘅 joint 位啊，全部硬硬谷谷嘅，唔夠 gel。咁係咧就係呢個成咬位啊，唔夠油啊，所以都係一樣2粒食飽飯食。呢個咧一齊食，食飽飯。呢個咧好似女女啊對抗別得多咧都係好嘅。呢個麥係俾個頭部係一神經線個 brain。especially 你嘅乳酸太多，對你嘅頭會禮拜6夜會慢咗啲嘅。咁朝早1粒，夜晚1粒，食飽飯咧，你女女嘅，女嚟都得嘅。呢個食得落去咧，就半個小時冇唔係玩手機先啦，等佢可以absorb 再多啲啦。咁你知道同人咧搞掂咗，一定係食翻人參補翻氣態。咁啊人參咧呢個咧你隨時就可以飲啦，飲就得啦。呢個朝早1擺就得啦。呢個使唔使食？食飽飯食就最好咯。係喎，仲差，喂，我仲買咗個。我仲買啲禮物俾你。買禮物俾我？我梗係啦。我因為我翻到美國翻嚟，我冇嘢見年禮，俾個禮物你。我唔可以就係呢個美國特產。哇！好嘢喎，喂包。哇！包心嚟喎。如果明白，喂，嚟咗一齊影相先，不如唔記得啦。戴眼鏡嘅。記得啦 ，We are family. I have a ginseng with me. 哇，型喎！哇！笑喎，James Bond 咁樣可以嚟，近明明。Alright. 我真係有心喎。